เจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุต๋นจุองค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจ้องห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวรบ นามวงศ์พรหม ต้านผู้อำนวยก๋าน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนต๋ามสถานตี้ต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้เชื่อมสัญญาณออกอากาศหื้อทุกท่านได้ฮับฟัง พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ญาติโยมสาธุชน FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตังภาพและเสียง ก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติโยม FC แฟนรายก๋านทุกท่าน ตี้ได้เมตตากดแชร์ แชร์เสียงบุญ แชร์เสียงธรรมนี้ไปยังกลุ่มเปื้อนๆ ของท่าน เปื้อตี้จะได้ติดต๋ามฮับชมฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง ฮักษาฮีตฮอยภาษาท้องถิ่นกำเมือง อย่างตี้ได้บอกไป กำเมือง ธรรมเมือง ถ้าเฮาบ่เตสน์ ถ้าเฮาบ่อู้ แล้วใผจะเตสน์ ใผจะอู้นะ อย่างตี้ใผตี้ได้หันในเฟซบุ๊กของฝรั่งเมืองแป้ อู้เมืองแหลวแหลด คนเมืองบางคนยังอาย คนไทยเฮายังอาย เพราะฉะนั้นด้วยเหตุผลนี้ ตุ๊ลุงตึงอู้เป๋นกำเมือง เตสน์เป๋นกำเมือง เปื้อหื้อมันแน่นอกแน่นใจ๋ ญาติโยมศรัทธาก็จะได้ฟัง ลูกหลานตานเต้าฟังก็จะได้จ๋ำกำเมืองเฮาตวย ปะกั๋นวันนี้อากาศเย็น ก็ดูแลสุขภาพตวยเน่อ ครูบาอาจ๋ารย์ต้านเจ้าเฮาตวย พระสงฆ์องค์เณร ญาติโยมศรัทธาทุกท่าน อากาศช่วงนี้จะเปลี่ยนไป แปรปรวนพ่อง อุณหภูมิลดลงพ่อง เมื่อเจ๊าก็จะหนาว ขวายมาก็จะหมอกอุ่น บ่ายๆ มาก็อาจจะฮ้อน บางตี้ก็มีฝนนะ นี่คือสภาพอากาศความเปลี่ยนไปของธรรมชาติ เฮาอยู่กับธรรมชาติก็ต้องปรับตั๋วหื้อเข้ากับธรรมชาติ ดูแลสุขภาพกั๋นไปตวย ตุ๊ลุงก็ภารกิจนัก ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณรบ่าเดี่ยว บ่ใจ้ว่าจะได้อยู่สบายนะ บางวันบางครั้งก็งานหนัก หนักกว่าญาติโยมก่อน ในช่วงนี้ก็ภารกิจศาสนกิจก็หนัก ตุ๊ลุงก็อาจจะแวบๆ มาพ่องหายไปพ่องเน่อ ก็ต้องขอประทานอภัยสุมาภัยตวย บางเตื้อก็จะเป๋นแห้ง บางเตื้อก็จะเป๋นสด แต่จะแห้งจะสดก็เป๋นธรรมะ อย่างตี้ได้บอกไป บางครั้งฟังซ้ำก็จะทำหื้อเฮาได้เข้าใจ๋แจ่มแจ้งแดงแจ๋ในเรื่องนั้นๆ นี่คืออานิสงส์ของก๋านฟัง ฟังแล้วฟังแถมก็บ่เบื่อ ธรรมะนี่บ่ต้องเบื่อ ยิ่งฟังเฮาก็ยิ่งจะได้ความฮู้ วันก่อนตุ๊ลุงหายไปก็บ่ได้ไปไหน วันก่อนนั้นช่วงภาคกลางวัน หรือว่าภาคเมื่องาย ก็ไปงาน ไปเจริญพระพุทธมนต์ งานทำบุญบ้านของพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชปริยัติยาภรณ์ ตี้ปรึกษาเจ้าคณะกรุงเทพมหานคร หลวงป้อเปิ้นมีบ้านจองหรือว่าหน่อเนื้อเจื้อไข เจียงใหม่เฮาตี้บ้านสันสี ก็ไปปบไปปะครูบาอาจ๋ารย์หลายรูปหลายองค์ ต้านหลวงป้อต้านพระครูพิพัฒน์ศีลสังวร ต้านรองเจ้าคณะอำเภอสันทรายก็ไป ไปปะกั๋น วันนี้ต้านเจ้าเข้ามาส่องตวย สาธุ ขอถวายก๋านต้อนฮับตวยเน่อ เสร็จจากตี้หั้นก็เดินตางไปงานพระราชทานเพลิงศพ หลวงปู่พระครูอุปถัมภ์ศาสนคุณ ครูบาผดุง หลวงปู่ผดุง ตี้วัดป่าแพ่ง ก็จ๋นกว่าเปิ้นพระราชทานเพลิงเสร็จก็เดินตางกลับ เมื่อคืนมันจะปิ๊กไปเผาบ่ไหว ก็ต้องพักต้องดูก๋านไลฟ์สดเอา ตะวาก็เช่นเดียวกั๋น ตะวาเมื่องายก็ไปงานทำบุญอายุวัฒนมงคลของพระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระภาวนาธรรมาภิรัตน์ หลวงป้อเจ้าคณะอำเภอเมืองเจียงใหม่ ตี้วัดลำเปิง ภาคค่ำตะคืนก็ไปเจริญพระพุทธมนต์งานฉลองสมโภชเสนาสนะถาวรวัตถุของวัดม่อนซ้อย วันนี้เมื่องายก็ยังมีอยู่ งานทำบุญอายุของปี้แดงบ้านถวาย ประกอบกับช่วงนี้เตรียมตี้จะรื้อถอนเตหอโฮงหลวง กุฏิสงฆ์โฮงหลวงหลังเก่า ก็ต้องเก็บครอบเก็บครัวลง เตรียมความพร้อม วันตี้ 25 นี้วันฤๅษีเป็งก็จะได้ลวดประชุมศรัทธานาบุญปรึกษาหารือกั๋นแล้ว หามื้อจั๋นทร์วันดีก็จะได้สูตรถอน ตานซ้ายตานแตนต๋ามแบบเบ้าโบราณ แล้วก็จะได้เตได้รื้อเปื้อดำเนินก๋านก่อสร้างกั๋นขึ้นใหม่ อันนี้ก็ช่วงนี้ก็จะเหน็ดจะเหนื่อยหน่อย ญาติโยมก็เป๋นห่วงตุ๊ลุง ดูแลสุขภาพตวยเน่อ ก็ดูแลสุขภาพไปเป๋นวันเป๋นวัน ถวายก๋านต้อนฮับหลวงป้อต้านพระครู ต้านรองเจ้าคณะอำเภอสันทรายเน่อ วันนี้ได้มาประนมมือสาธุ ดูแลสุขภาพตวย เอาละเนาะ เข้าสู่หัวใจ๋ของรายก๋านเหียก่อน กำเดียวก้อยมาอู้มาจ๋ากั๋นต๊ายรายก๋าน แจ้งข่าวสารงานบุญงานหยังต่างๆ หื้อญาติโยมตังหลายได้ฮับทราบ ต๋อนนี้ก็ฟังหัวใจ๋ของรายก๋านฟังธรรมเหียก่อน จ๋ำบ่ได้ละก้า ลืมละบ่ฮู้ บึดๆ ก็หาย บ่ปะติดปะต่อกั๋น ตุ๊ลุงได้นำเอาธรรมตี้ญาติโยมขอมาซ้ำ นั่นก็คือเตโจ ญาโม มาเตสน์หื้อญาติโยมตังหลายผ่านไปละสามต๋อน สามต๋อน เพราะว่าธรรมแต่ละผูกยาว ความจริงมันมีอยู่สามผูก แต่ละผูกมันก็ยาว ต้องเอามาซอยเป๋นต๋อน เป๋นต๋อน เอามาต๋อน แบ่งเป๋นส่วนเป๋นส่วนหื้อมันจับกับเวลาเนาะ ในต๋อนตี้สามตี้จบไปนั้น กู้แรกจบไประหว่างเตโจกับจั๋นตา ซึ่งเป๋นกู้ผัวเมีย เปิ้นฮ้องว่าเป๋นผัวแก้วเมียแสง ผัวว่าใดเมียว่านั้น บ่ขัดบ่เคืองบ่ข้องกั๋น บ่ขัดบ่แย้งกั๋น ปรึกษาหารือกั๋น อยู่ตวยกั๋นด้วยความสุขบานหวานใจ๋ โดยเฉพาะก็เอาศีลเอาธรรมมาปฏิบัติ เคารพนับถือหื้อเกียรติซึ่งกั๋นและกั๋น บ่สบประมาทดูแควน บ่ใจ้ว่ามึงมาอยู่กับกู มึงมีหยังมา นี่นะ อันนั้นละอันตราย มาอยู่ตวยกั๋นก็ด้วยความฮักโล ยามเมื่อฮัก น้ำส้มบ่หวาน ใจ๋บ่เจยบาน น้ำต๋าลก็ส้ม อย่างว่า เมื่อฮักกั๋นนี่ ปะโถ จะใดก็บ่เตื้อ เตาะกั๋น อู้จ๋ากั๋น หม้ายกั๋น พอได้กั๋นไปแล้ว เอาแล้ว น้ำต๋าลก็ส้ม เกมไปละ อันเนี้ย มันถึงมีปัญหาเกิดขึ้น ยิ่งในปัจจุบันนี้ซ้ำยิ่ง ก๋านเคารพนับถือหื้อเกียรติกั๋นก็บ่ค่อยมี อย่างตี้ตุ๊ลุงเกยเล่าหื้อฟังเมื่อก่อนน่ะ สมัยก่อนนี่ป้อแม่เปิ้นเอากั๋นจ๋นถือไม้เต๊า เวลาเปิ้นอวยปอนแต่งงานกั๋นนะ หื้อเจ้าตังสองอยู่ตวยกั๋นกุมเฒ่าเต๊าต๋าย ถือไม้เต๊ายอดทองกระบองยอดเพชร มีลูกเต๋มบ้าน มีหลานเต๋มเมือง โด เปิ้นอวยปอนหื้อกั๋นจานั้น บ่าเดี่ยวนี้มันเฒ่าหลานเต๋มบ้านเต๋มเมืองอะ ก้าสองคนเดือดกั๋นเหมือนหม้อขี้ฮ่วมอะ อันเนี้ยฝากไว้กับญาติโยมตังหลาย เมื่อเฮาตกลงอยู่ตวยกั๋นก็ต้องหื้อเกียรติกั๋น ผัวบ่นับถือเมีย เงินคำเต๋มเมียก็เสี้ยง เมียบ่นับถือผัว เงินคำก๋องเต้าหัวก็เสี้ยง ก่อนนี้เปิ้นจะยุบหัวผัวนี่เปิ้นสุมาเต๊อะเน่อป้อมันเน่อ สุมาเต๊อะเน่ออ้ายมันเน่อ บ่าเดี่ยวลองผ่อก่า ตี๋นตั้งกั๋นพ่อง ตบกั๋นพ่อง จกหัวกั๋นพ่อง คิงๆ ฮาๆ เนี่ย เนี่ยคือก๋านบ่เคารพนับถือกั๋น เตโจกับจั๋นตา ด้วยความเคารพนับถือกั๋น บ่ขัดบ่แย้งกั๋น สุดท้ายก็ได้เข้าของเงินคำสัมปติ ย้อนกล่าวมาเถิงยาโมกับมัลลิกา อันเนี้ยกู้ผัวเผตเมียยักษ์ อู้กั๋นบ่เถิงสามกำเจ็ดกำ เป๋นอันต้องผิดกั๋น อู้กั๋นไปก็เดี๋ยวก็คิง ก็เดี๋ยวก็ฮา ก็เดี๋ยวก็ป้อ คือหยัง ก็เดี๋ยวก็ละบบับบบับต๋าปำละ อันเนี้ย ในต๋อนตี้แล้วมาเถิงตี้ ยาโมกับมัลลิกา ยาโมก่ำลังเกริ่นนำว่า เออ ป้อเศรษฐีเปิ้นเอาเงินเอาคำมาจ้างนี่นะ บ่หื้อเฮาผิดหัวกั๋นนะ ก่ำลังเกริ่นนำยังบ่ตันกั๋นเตื้อเตื้อ มัลลิกาใส่ละลุบลุบลุบ วันนี้ก็มาฟังกั๋นต่อว่ากู้นี้จะดำเนินชีวิตกั๋นไปจาใด แล้วบั้นป๋ายจักเป๋นจาใด เจิญญาติโยมศรัทธานาบุญตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องเตโจ ยาโม ในต๋อนตี้สี่ เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย จุ่งจักฟังนิยายสืบต่อติดต๋ามบาทข้อนิยายธรรมในเตโจยาโมต่อไปไปหน้านี้แลนา ตี้นั้นนานางมัลลิกาใคร่ฮู้แน่ว่ากั๋นมีแต๊ดังกำจ๋า หื้อมึงจุ่งเอาคำนั้นนามาหื้อกูดูก่อน บ่ถ้าซุกซ่อนไว้คนเดียว ส่วนยาโมจึ่งจะเหลียวบอกน้องว่าดูในห้องนอนนาย ขอหื้อกิ๋นข้าวงายก่อนเต๊อะน้อง ปี้จักเอาออกจากห้องมาหื้อนางหัน คะแนนว่าสองเฮานั้นปี้น้อง จะได้ผิดพ้องเถียงทองแถมซ้ำกั๋น ฝ่ายใดเหลือล้ำก็หื้อฝ่ายนึ่งอดเอา แม้นกำนักเบาประหลาด จุ่งอนุญาตอภัย นางมาริกา ไม่มาดให้ขนาดเหลือใจ๋ จากำไหว้ฮ้องด่าว่า ห้าเหย ห้าสันดานหมา ไปอู้กับหมาปู๊นเต๊อะ คนสังง่าวเซอะอยู่ตึงวัน จักหื้อกุ้มกั๋นได้ 7 วัน บึดนึ่งว่าบ่หื้อผิดเถียงกั๋น แถมซ้ำมาอู้อย่างอั้น ใผในจักฟังตัน เป๋นแต่มันจาดง่าว มาฮู้ข่าวได้เงินคำ ป๊อยมาจากกำแดกยอ เป๋นกำเจ้นป้อมึงกา ตี้นั้นยาโมต๋นเป๋นผัวก็มีโมโหเกลียดกา จึงด่าตอบต้านางมาริกา ว่ามึงนั้นนาง่าวเซอะ กำอู้ดีมีปะเลอะ มึงบ่จ้างอู้ไข เอาแต่กำในใจ๋กล้าสวก มาจะอู้อวดตั๋วดี ต้านเป๋นเศรษฐีด้วยเจตนาดี หวังคองใคร่หื้อปี้น้องสองดา อยู่ด้วยกั๋นมาราบรื่น ตุ๊กข์เมื่อจื้นเจยบาน สุขสำราญไว้หม่องขี จึงเอาคำดีมาจ้างหื้อ บ่ได้ซื้อหากปันหื้อบ่ได้ ต้านมาจ้างญิงใจ๋ บ่หื้อผิดกั๋น อดไว้ 7 วันบ่ได้ ต้านเอาหื้อง่ายจ่ายใจ๊ ตั๋วมึงบ่ได้ยินดี แม่ญิงหม่องขีใจ๋ถอย จึงเป๋นบ่าหอยบ่าน้อย ดังนี้แลมึงเหย ปานดั่งนางมาริกาผู้เป๋นเมีย แป๋งต๋าเพลียอุพริ มันนี้ทะลิใจ๋บาป ซ้ำจากำหยาบเหลือแหง ว่ากูนี้หัวแข็งใจ๋กล้า บ่น้อมหน้าแก่คนใด บ่ถ้ามีใผมาจ้างมากล่าวอ้างเหลือหลาย มาเตื่อมแถมหัวควายมาจ้าง กูนี้บ่อ้างเจื้อฟังมัน คนขี้คร้านได้ยินเขาผิดกั๋นก็เอามือ ตื้อ ตื้อตันหูสองข้าง บ่ถ้าเอาคำมาจ่ายจ้าง กูนี้บ่อ้างยินดี เขานี้เป๋นเศรษฐีมูลมั่ง ดั่งกูนี้เปียบจาด อ้างมากิ๋นขี้กั๋น ปะหันใส่ขี้กั๋นบ่เหลียก็ดี ยาโมและนางมาริกาสองผัวเมียเขาถมเถียผิดเถียงกั๋น ตั้งแต่เจ๊ายันเถิงควายเข้างาย ก็บ่ได้ฮากเลือด แจ้งด่าเดือดไปมา กั๋นอิดหิวก็เลิกลากั๋น ต่างคนก็ต่างหนีออกแอ่วไป ซวกแสบ้านตกวันออก ขังคอกได้ ขังคอกได้หนเหนือสันนี้ก็มีแล ก๋านเถิงวันลุนรุ่งเจ๊า ส่วนยาโมต๋นผัวจึงเอาคำก้าจ้างไปส่งคืนแก่เศรษฐี สองเฒ่าเล่าไขแต่เก่าต๋ามอันมี หื้อแก่เศรษฐีสองเฒ่าได้ฮู้จุประก๋าน แล้วก็หล่นลานเดินมอดไหม้ หาของอันใดจักกิ๋นก็บ่ได้ จึงแอ่วไปขอกิ๋นข้าวกับบ้านเหนือเฮือนใต้มากิ๋น ใจ๋เมาวินเดือดไหม้ปันบา มานั่งกึ๊ดแต่ในใจ๋ บ่จักไปแอ่วหา เตโจเสียวบัดเดี่ยวเดี๋ยวนี้ เขาอยู่ตางใด มันจักไปขอกิ๋นข้าวเหมือนดังข้ายาโมกนี้เก่าจากกั๋น ยาโมกคะนิงใจ๋สันนี้แล้วก็ลงจากเฮือนไป นั้นสะร่ำก็พร่ำว่าไปเถิง เฮือนเศรษฐีหันวิธี หนตางใหม่หันคุ้มใหญ่ห่อใจ๋ ซ้ำกึ๊ดใจ๋หาเสียวว่าบัดเดี่ยว ว่าบัดเดี่ยวเดี๋ยวนี้อยู่ตางใด เดินเลียบไปตางหน้า แล้วนั่งท่าอยู่ฮิมประตู๋ ต๋าเลียบเล็งดู ตี้คุ้มใหญ่หากบ่ใจ้บ้านเตโจ สังมาใหญ่โตปูนอี้ เมื่อก่อนกี้เป๋นตูบมุงคา สัตตาบ่ไปมาตี้ถ้อย ก็หันสาวน้อยญิงราม มีรูปงามยิ่งล้ำ ออกมาตักน้ำตี้ฮิมประตู๋บ้านป้อเศรษฐี ยาโมจึงถามกำดีตี้ถ้อยว่า นางนาฏน้อยคนงาม บ่ดูราญิงงาม ข้าขอถามสักกำเต๊อะเจ้า แต่ก่อนสหายเก่าเสียวข้า มันจื้อว่าหนุ่มเนาเตโจ บัดนี้ยาโม คือว่าตั๋วข้าบ่ได้หันหน้าเมินมา แต่ก่อนเขาเกยอยู่ตั๊ดตี้นี่ บัดเดี่ยวเดี๋ยวนี้ป้อยไปอยู่ตางใดจา ยามนั้นนางหนุ่มน้อยนงไว จึงผาสะไหล่ตอบตันว่า ต๋นต้านลุกตี้ได้มา ผ่อดูกาผ่อนพา ก็มาปู๊ดขาดหลังขาดหน้าลุยลาย ร้อยว่าเป๋นใจ๋เจ้ายาโม อันเป๋นเสียวแห่งเตโจต้านเจ้า ขอเจิญเข้ามาสู่ภายใน เตโจเจ้าบ้านนั่งอยู่บนเฮือนปู๊นแลนา ยามนั้นยาโมรีบเอาตั๋วขึ้นเฮือนไป โดยมีใจ๋ผันยานก้อย อู้ฟู่อู้จ๋าปากตัน มอบแมบอยู่ฮิมจาน เมื่อก่อนนั้นก็ตุ๊กข์ผ่านลำบากเสมอกั๋นตุ๊กสิ่ง บัดนี้เจ้าเตโจยิ่งกลับได้เป๋นดี มั่งมูลเป๋นเศรษฐีตุ้นเต๊า เข้าของมากเล่าเงินทอง สัมปติก๋องก็มวลมากนี้จา ตัสมิงคะเน ในขณะยามนั้น เตโจเศรษฐีใหม่ สัตตาหันใส่ยาโม เสียวเก่าแห่งต๋นนั่งมอบแมบอยู่กลางจาน จึงลุกมาปันฟั่งเฝ้า ก๋ำเอาแขนเสียวจื้อว่ายาโม เข้าไปนั่งอยู่ตี้เดียวกั๋นสองสหาย จื้นจมกั๋นมากนัก จึงนำอาหารอันประณีตมาเลี้ยงยาโม เอากั๋นหนัวมากนัก ยามนั้นเจ้าเตโจสหาย จึงกล่าวขยายความแต่เก๊า อันต๋นได้มั่งเต้าเป๋นดี ก๋ายเป๋นเศรษฐีบุญใหญ่ อันต๋นได้ อันต๋นและเมียได้กระตำมา ได้ปาจั๋นต๋าเมียแก้ว พาเข้าป่าแอ่วแสวงสอดล่าดงไพร ต๋ามดังเต้า ต๋ามดังต๋นไปจุแห่ง ต๋ามฮิมแอ่งน้ำวังวน กั๋นว่าเสี่ยวจักอดต๋น เหมือนดังข้ากับนางหนุ่มเนาจั๋นต๋า ไปปฏิบัติมานี้เล่า อย่าโมเจ้าสหาย ก็จักสบายเหมือนดังข้าแต๊แลเสี่ยวเหย ส่วนว่ายาโมฟังกำจะกล่าวแห่งเสี่ยวเจ้าเตโจ ก็หันหนัวนะ ก็ยินหนัวในใจ๋ หวังจักได้เป๋นเศรษฐีมั่งมูลมีมากเต้า ยังสัมปติหลังเขาเหลือหลาย ต๋ามดังเตโจสหายบอกเล่า จึงอำลาเสี่ยวเก่า สหายคำยกตี๋นตำกลับคืนสู่ยังตี้อยู่เฮือนต๋น ฟั่งบอกนางต๋ามนมาริกาภริยาแห่งต๋น หื้อได้ฮู้จุประก๋านก็มีแลนา ปุณณาติวเส ในวันลุนรุ่งเจ๊า ยาโมก็บอกหื้อน้องเนามาริกา ว่านางจุ่งแต่งดาเข้าห่อเสบียงตั้งต่ออาหาร เฮาจักไปสู่ลำธารหาดน้ำ เถิงแลงค่ำจักปิ๊กคืนมา จัดแต่งดาไปก่อนกาและไก่ กันได้ปลาตั๋วใหญ่ เฮาจักจัดแบ่งไว้ไปขาย ต๋ามกำเตโจสหายบอกแก่ข้า หื้อนางจัดดาเอาไป ตังมีดพร้าเกี่ยวไก เตียวไกป่าเดินดง กูปี้จักสะปายถงห่อเข้า มาริกาน้องเนาต๋ามไป กันอิดอ่อนตี้ไหน ก็ยังอยู่หั้นก้อยบุบุญดัน ดังนางจันตา อดสหะไปหาป๋า ก็กังเถิงตี๋นดอย ก้อยยอบยั้งเอาแฮง แล้วก้อยลงงมเอาแลนา ว่าอั้นกั๋นเถิงวันลุนรุ่งเจ๊า จัดแต่งดาเข้าใส่ถง ก็เอากั๋นลงเฮือนไปใจ๊ใจ๊ เข้าป่าใหญ่ดงไพร เถิงตี้ไหนเป๋นป่า ก็เอานางล่าเตียวจร บุบุญโขคอนนอนต๋า เตียวดันป่าเถาวัลย์เครือเขา วันเกาะหน่องหนามเกี่ยวจองสะเลสะลำ หัวทิ่มต่ำโขแหย่หนามจ้องผาปุดลุยลาย ผมสะใหญ่ย่านยุงตกแดกกุ้งยัวปัง เหื่อไข้หลั่งลงย้อย ยามนั้นนางน้อยมาริกาเกิดโกธา กำเกียดจ๋าสมเสียดบ่ปูนฟังว่า อาโหโอยหนอ ต๋ายกูต๋ายแลกา ปู่ผีห้าต๋ายผีวาย มึงเอากูมาก๋ายสังตี้นี้ กั๋นกูฮู้เสียอย่างอี้ กูตึงบ่ตวยมึงมา จักมาแอ่วเซาะปูป๋า บ่ใจ้ก๋างต้งก๋างนา มันจะมีป๋าสังมาอยู่ตี้นี้ ตางเส้นนี้บ่ใจ้หนตางคน กูนี้อดหนบ่ได้ เอากั๋นมาบุบุญคุ้มไม้ เกล้าผมกูเหี้ยลุยลาย เปื้อป๋าก่อป๋ากังนี้แล กั๋นหนตาง กั๋นหนตางดี โล่งเป่งลึง ตั๋วกูตึงบ่ว่าสัง เหื้อใคร่ปุปัง หนามซ้ำมาจ่องหลังจ่องก้น เมื่อใดมันจักป๊นหนตาง ผีห้าต๋ายวาย ขอเสือมาขบหัวหื้อมึงต๋าย ปู่ห้ายาโมผีบ้า มึงสั่งมา บ่ตอบต๋าจ๋าโดยกำกู มึงสั่งมาดักอยู่คนเดียว นางมาริกา ก้มเกี่ยวเกียจกล้า ฮ้องเอิ้นด่ายาโม มันโกธามากลำกลางป่ากำคนเดียวกั๋น ป๊นดงเขียวป่าใหญ่ ก็มาปะใส่ฝูงไก่หลวงหลาย ตังงัวควายจ๊างม้าแอ่วสอดลา เป๋นหมู่เอากั๋นอยู่กลางไพร ส่วนยาโมมีใจ๋จื้นสู้ จึงฮ้องอู้เมียมันว่า สัตว์หลายพันมวลมาก ฝูงนี้หากเป๋นของเฮา สัตว์ฝูงนี้มัวเมา มาอยู่ป่าแอ่วสอดลา กิ๋นไก่มาริกา นางน้องจุ่งไปไล่ต้อน หื้อไปค่อนอยู่เฮือนเฮาเต๊อะน้องเหย ยามนั้นนางมาริกา มันโกธาแต่เจ๊าแต่ยาม แต่ยามกิ๋นเข้าสู่ เดินเข้าสู่ดงน้ำ เตียวมาต๋ามตางลง ได้ยินปู่ยาโมฮ้องเสียงส่งมา ว่าหื้อไล่สัตว์นานา เป็ดไก่ตังฝูงหมู่ใหญ่ งัวควายจ๊างม้าหลายไปสู่คอก อ้างว่าสัตว์ออกมาไกล หื้อไล่ต้อนไปสู่คอก จึงเร่งบอกว่า ดูรา นางเหย จุ่งเร่งไล่เลยเป็ดไก่ นางจุ่งไล่ฝูงงัวควาย จ๊างม้าล้นหลายหลาก สัตว์ฝูงนี้หากเป๋นของเฮา จึงหื้อเขาเมือสู่บ้านเฮาเต๊อะ ว่าอั้นนา ส่วนนางมาริกาได้ยินกำจาผัวมาจ๋าซ้ำดังอั้น ความโขดก่อนนั้นบ่เบาบาง มาริกาน้องนางจึงเอิ้นด่าว่า ปู่ห้าผีจังไร กูตึงบ่ไปไล่ล่า บ่ใจ้ว่าเป๋นของป้อแม่ฝูงสัตว์ป่าแต๊ๆ ดงดอน มันบ่ห่อนจักไปสู่เล้า มันบ่เข้าสู่คอกเก่าเมืองคน ปู่จาดสัตว์หน้าโขน อู้กับหมากิ๋นขี้ อย่าอู้อย่างอี้ ปูนนาปูนาง่าวมึงเหย ว่าอั้น ยามนั้นฝูงสัตว์หลวงหลาย ตังงัวควายจ๊างม้า จึงไล่เข็นฆ่าเอาเขาขวิด สองผัวเมียแล่นวิดหนี อิดอ่อนหิวอ่อน แล่นหกข้ามม่อนดอยลง มาเถิงโป่งน้ำตอง มาลอดห้องตี้หนองหลวง จึงบอกนางเมียมาริกา ว่าเอากั๋นมางม มาเอาแต่ป๋ากั้ง ยาโมลงงมบ่ยั้ง ได้แล้วเอายื่นหื้อนางมาริกา ว่าป๋าดกอุยแงเงี้ยงหุย ตั๋วมันตุ้ยจี๋กิ๋นลำ ไปไปนาแถมสักกำ ก็ปะหันใส่ป๋าดกอุยดุกดาน ว่าเป๋นป๋ากั้งขี้คร้าน นางอย่าย้านจุ่งงมเอา เข้าใจ๋โว้ยโว้ย นางเล่าอย่าจ๊า ปี้จักอยู่ถ้าปายบนนี้แลนางเหย ตี้นั้นนางมาริกานางเมียแป๋งต๋าเผียเอิ้นด่าว่า กูบ่ง่าวเหมือนมึง กูบ่สึ่งตึงบ้าใบ้ กูนี้บ่ไร้ปัญญา ป๋าสัปปะว่าหมู่ป๋า กูนี้นาฮู้จักกู้อย่าง กูบ่ง่าวดังมึงเน่อ มึงมาจุหื้อเงี้ยงป๋าปักมือกูฮู้ มึงอย่าแต่งอู้มายา กูนางมาริกาพญา พญาปุบ่ตกกำมาหลอกกำจุโดยง่าย มาปูนดีหน่ายดีจังว่าอั้นแลนา แยมนั้นสองผัวเมียก็บ่ได้สังสักสิ่ง ก็จึงเอากั๋นวิ่งหนีไปสู่หนตางไก๋ห้อมห้วย ดอยหลิ่งโจยผาจันทร์ ก็มาปะหันใส่ผาตันฮูปจ๊าง นอนมูบอยู่ข้างดงดอย ยาโมเล็งก่อยทวนที จึงเปียงขึ้นขี่บนคอ แล้วฮ้องเอาขอและค้อน ว่าจักขี่ต้อนไปเฮือนเฮาแลนา นิทธิตัง ขีญา อันเตสนา ยังเตโจ ยาโม ต๋อนตี้สี่ ก็บังคมสมเร็จเสด็จ จบปริปุณณังไปแถมต๋อนนึ่ง เตโจ ยาโม ลำดับมาเถิงต๋อนตี้สี่ นิยายธรรม คติธรรม อย่างตี้ตุ๊ลุงได้บอกไป เปรียบเทียบผัวเมียสองกู้ ระหว่างกู้ผัวแก้วเมียแสง และกู้ผัวเผตเมียยักษ์ ผัวแก้วเมียแสงผ่านไปละ ต๋อนนี้เข้าสู่กู้ผัวเผตเมียยักษ์ หลังจากตี้ยาโม หลังจากตี้ยาโมกับมาริกา ยาโมบอกมาริกา เกี่ยวตั้งแต่ป้อเอาคำมาจ้าง ป้อเศรษฐีเอาคำมาจ้าง อู้ไปอู้มา มาริกาก็บ่ฟัง ใผจะไปง่าว เอาคำมาจ้าง คนสึ่งตึง จ้างมาหื้อเปิ้นผิดหัวกั๋น ว่าสะปะสะปัน แน่จริงก็เอามาหื้อผ่อแล มีไหนคำ ยาโมก็บอก โอ้ อดเอาก่าน้อง กิ๋นข้าวน้ำข้าวงายแล้วดีๆ ก่อนเนาะ เดี๋ยวจะเอามาหื้อผ่อ มันตึงบ่ฟัง ใส่อยู่ลุบ ลุบ ลุบ โอ้ บ่เป๋นลายลูกนี้ ยาโมก็เลยตัดสินใจ๋ เอาคำปันปิ๊กไปคืนหื้อป้อเศรษฐีดีก้า จากนั้นก็ลวดมากึ๊ดแบบๆ เอ๊ะ กึ๊ดเติงหาเตโจเนาะ สหายหรือเสี่ยว กู้ตี้อยู่ตวยกั๋น มี เปิ้นฮ้องว่าตั้งปณิธานไว้ตวยกั๋น เฮาจะเป๋นเปื้อนต๋าย เปื้อนกิ๋น เปื้อนต๋ายกั๋นเน่อ ใผได้ดีก็ขอหื้อดูแลผ่อกั๋น ใผตกตุ๊กข์ได้ยากจะใดก็จ้วยกั๋นไป กึ๊ดจะใดอั้นก็ เออ ลวดแวบไปเอี่ยหามันสักกำลูก อยู่เป๋นจะใดพ่อง ก็เลยไปเอี่ยหายังยาโม ไปเอี่ยหาเตโจตี้บ้าน เอ๊ะ พอไปเถิงก็มากึ๊ด แต่ก่อนมันเป๋นตูบมุงคา บ่าเดี่ยวมันยังเป๋นคฤหาสน์หลังบะเละบะเล่น นั่งมอบแมบมอบแม่ ยื้อส่อง ยื้อส่อง แม่นกา แม่นกา ผ่อไปผ่อมาหันคนใจ๊ สาวน้อยคนใจ๊เปิ้น ก็เลยไปถาม เออ อี่หล้าเหย อันนี้ จะแม่นบ้านของอันเตโจว่ะ ยาโมถามนะ แม่นบ้านเตโจเสี่ยวเฮาว่ะฮะ เมื่อก่อนเขาอยู่ตี้นี่นะ คนใจ๊ก็บอก เออ แม่นละลอ ป้อเศรษฐีปู๊น อยู่บนเฮือนปู๊น ละลุงเป๋นใผ ยาโมก็บอก เฮานี่จื้อยาโม เป๋นเปื้อนเดียวกั๋นกับเตโจ แต่ก่อนเนี่ยเป๋นกู้ตุ๊กข์กู้ยากกั๋นมา เดี๋ยวนี้มาแอ่วหาเปิ้น คนใจ๊ก็ปาขึ้นไป พอไปเถิงก็หมอบหมอบเมียบเมียบ บ่กล้าผลีผลามหรอก เถิงแม้จะฮู้จะหัน แต่ก็บ่กล้า เมื่อเตโจหันยาโมมาอั้นก็ฟั่งพลัดพะเล็ดลุกจากตี้นั่งไปจูงแขนมา โอ้ ป้อเสี่ยวเป๋นจาใดพ่อง โอ้ อะหยังมาเป๋นจานี้นี่ นุ่งผ้าปุ๊ดผ้าขาดอีลุงตุงนัง มา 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 ลุกมา มานั่งตวยกั๋น อู้จ๋ากั๋นลอ จากนั้นก็สอบถามสารทุกข์สุขดิบ ต๋าม อย่างเฮาหั้นนะ เป๋นเปื้อนเป๋นฝูงมาปะกั๋นเนาะ เป๋นใดพ่องบ่า อิงไปอยู่ตี้ไหน ตั้งแต่จบก๋านศึกษา ตั้งแต่เฮียน ตั้งแต่เลิกกั๋นมานะ แต่ก่อนอยู่วัดตวยกั๋นนะ สมมุตินะ อยู่วัดตวยกั๋น เดี๋ยวต่างคนต่างไปเนาะ สิกขาลาเพศเป๋นใด คิงได้เมียเป๋นใดพ่อง จะถามกั๋นเยอะ อันนี้ก็เหมือนเดียวกั๋น ยาโมก็ถามเตโจ ถามไปถามมา ฮู้เรื่องฮู้ราว ว่า โอ้ เสี่ยวเป๋นจาใด ยาโมก็เล่าตั้งแต่ต้นว่าก่อนก็ตุ๊กข์จาเนี้ย แต่ว่าบ่ละความเพียรพยายาม จ้วยกั๋นตึงจั๋นตา จ้วยกั๋นฮิ จ้วยกั๋นหา ด้วยความซื่อสัตย์สุจริตต่อกั๋น จ๋นกระทั่งผ่านเล่าเรื่องราวต่างๆ ไปปะจ๊างมูบ มาหินมูบ ไปปะไก่ ไปงมปูงมป๋าอย่างสะปะสะปานนั้นน่ะ บอกขั้นตอนต่างๆ หื้อกับยาโมฮู้จุประก๋าน เสี่ยวลองไปกั๋นเน่อ เสี่ยวไปต๋ามเนี้ย ตางอย่างเนี้ย หนตางไปตางนี้ตางนี้นี่บอกหื้อหมดอะ ลองจวนเมียเสี่ยวไปเน่อ จวนมาริกาเมียฮักเสี่ยวไป เผลอๆ เฮาจะได้รวยเหมือนกั๋น ก่ำลังเล่าหื้อฟัง เตโจ ยาโม มันจะงงอะ แต่ว่าเตโจ ยาโมได้ฟังเตโจเล่าหื้อฟังก็ปิ๊กไปบ้าน ไปเล่าเรื่องต่างๆ หื้อกับมาริกาเมียฮักฟัง จากนั้นก็เริ่มปฏิบัติก๋านต๋ามนั้น ด่านแรก ก่ำลังบูนโคก็เจอแล้ว ปะโต้ ผีห้าต๋ายห้าต๋ายโหงออกมาโละ โละ โละละ เนี่ย ติดต๋ามถ้าฟังกั๋นต่อไปเน่อ ว่าเรื่องราวเตโจ ยาโมจะเป๋นจาใด อันนี้ก่ำลังเข้าสู่กู้ผัวเผตเมียยักษ์ละ ระหว่างอยู่ตวยกั๋น ความฮัก เข้าใจ๋กั๋น อยู่ตวยกั๋น ถ้ามีความฮักกั๋น เข้าใจ๋กั๋นน่ะ น้ำพริกก็ลำ แต่ถ้าบ่เข้าใจ๋กั๋นเนี่ย โอ้ จะเอาแก๋งอาหารดีๆ เด่นๆ ดังๆ จะสั่งภัตตาคารมาตั้งบนโต๊ะ มันก็ตึงบ่ลำ ฮิ เปิ้นว่า ฮิบ่มาก๊าบ่ขึ้น บ่นับบ่ถือกั๋น จ่มด่ากั๋น แจ้งกั๋นอยู่นะ ฝากไว้กับทุกท่านเน่อ กู้ญาติโยมตังหลายตี้เป๋นฝั่งเป๋นฝา มีกู้มีกิม พิจารณาเอา ปี๋ตี้แล้วผ่านไป เอ๊ะ มันหยังฮิบ่มา มันหยังก๊าบ่ขึ้น มันเป๋นเพราะอิหยัง พิจารณาเอา บ่ต้องไปถามหมอดู หมอดวง หมอเดาตี้ไหน บ่ถ้าปี๋ชง ปี๋เชิง อะหยังตี้ไหนอะ ชงสองคนผัวเมียหั้นก็เอาละ คิดพิจารณาดู หาสาเหตุ ปรับปรุงแก้ไข มีใผจะมาจ้วยเฮาอะ นอกจากหมู่เฮาในครอบครัวเฮาจ้วยกั๋น ผัวเข้าใจ๋เมีย เมียเข้าใจ๋ผัว เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น บางครั้งมันอาจจะล้ม เฮาก็ลุกขึ้นมาได้ เป๋นก๋ำลังใจ๋ซึ่งกั๋น จะไปท้อ จะไปถอยมัน วันนึ่งมันก็จะต้องประสบความสำเร็จ ฝากไว้กับทุกท่านในวันนี้ ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ เตโจ ยาโม ขอโป่งวางไว้เต้าอี้ก่อน ก่อนตี้จะได้ตั๊กได้ตายปี้น้องศรัทธานาบุญทั้งตางเฟซบุ๊กไลฟ์ และตางบ้านตางจอง วันนี้มีข่าวประชาสัมพันธ์กับญาติโยมตังหลายเน่อ วันนี้แถมวันนึ่งตี้วัดร่ำเปิงตะโปธาราม งานทำบุญครบรอบอายุวัฒนมงคล พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระภาวนาธรรมาภิรัตน์ เจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดร่ำเปิงตะโปธาราม เจิญจวนศิษยานุศิษย์ญาติโยมเนาะ ไปร่วมกั๋นแถมวันนึ่ง และขอเจิญร่วมงานบำเพ็ญกุศลออกเมรุพระราชทานเพลิงศพหลวงปู่ต้านพระครูอุดมธรรมภิราช หลวงปู่ไพบูลย์ อัคคธัมโม ตี้วัดบ้านน้อย อดีตตี้ปรึกษาเจ้าคณะตำบลสันก๋ำแปง วัดบ้านน้อยเนาะ เปิ้นอาราธนาสรีระสังขารหลวงปู่ลงบำเพ็ญกุศลละ แล้วก็จะมีก๋านพระราชทานเพลิงศพในวันพฤหัสบดีตี้ 25 วันฮือ วันฮือ วันพูกนี้เป๋นก๋านบำเพ็ญกุศลคืนสุดท้าย วันตี้ 25 จะเป๋นก๋านมีก๋านพระราชทานเพลิงศพ ในภาคบ่ายก็จะเป๋นพิธีของตางราชก๋าน พิธีพระราชทานเพลิง แล้วก็จะได้สลายร่างเผาจริง ก็คงจะเป๋นเมื่อคืนเนาะ ตี้สุสานบ้านสันต้นบง บ้านน้อย ตำบลสันก๋ำแปง อำเภอสันก๋ำแปง เจิญจวนทุกท่านได้ไปร่วมบำเพ็ญบุญกุศล ส่งสการตานคาบพระมหาเถระ แล้วก็วันนี้ตี้วัดสันปูเลย สลีเวียงแก้ว ก็มีงานทำบุญอายุวัฒนมงคลของพระครูปลัดคุณวัฒน์ หรือครูบาน้อย เจ้าอาวาสวัดสันปูเลย สลีเวียงแก้วเนาะ ก็เจิญจวนศิษยานุศิษย์ญาติโยมได้ไปร่วมงานโดยทั่วกั๋น งานอายุวัฒนมงคลของต้านพระครูโกวิทวิหารการ ต้านเจ้าคณะตำบลต้าวังต๋าน นี่ก็จะก้อยๆ ประกาศไปเนาะ เจิญจวนทุกท่านตวย ข่าวเปิ้นฝากมาก็ประกาศประชาสัมพันธ์หื้อกับทุกท่าน วันตี้ 25 วันสำคัญของล้านนาเฮาแถมวันนึ่งก็คือ ประเพณีเดือน 4 เป็ง ประเพณีตานข้าวจี่ข้าวหลาม เผาหลัวหิงพระเจ้า อันนี้เดี๋ยวก็ฟังครูบาอาจ๋ารย์รูปอื่นเปิ้นอาจจะเอามาอู้ เพราะว่าเวลามันน้อย ก๋านเผาหลัวหิงพระเจ้า หื้อไออุ่นถวายพระพุทธรูปเจ้าเนาะ อันนี้เป๋นประเพณี ก็เจิญจวนทุกท่านเนาะ วัดใผวัดมัน ตานข้าว เปิ้นฮ้องแต่ก่อนนี่เปิ้นจะมีตานข้าวดอย ตานข้าวล้นบาตร ตานขันข้าวขันน้ำ หื้อปี้หื้อน้อง ญาติวงศา หลังจากตี้เก็บเกี่ยวข้าว แต่ก่อนนี่ข้าวใหม่จะหอมขึ้น บ่าเดี่ยวนี้มันลืดไปละ อันใดใหม่ฮู้ อันใดเก่าบ่ฮู้ กู้เตื้อนี่ออกไปก๋างโต้งนี่ เดือนยี่ เดือนสามนี่ ออกไปก๋างโต้งหอมขึ้น ข้าวใหม่ เฟืองก็สูงท่วมหัว พวกข้าวสูงท่วมหัว บ่าเดี่ยวมันเอาเตาะแอะแตะ หว่าน เมีย ก่อนนี่เปิ้นเข้าไปก๋อง ไปก๋องท้องทุ่งม่วน ตี๋กั๋นบุ้มบั้ม บุ้มบั้ม หาบข้าว บ่าเดี่ยวนี้วิวัฒนาการมันเจริญ รถเข้าใส่เผา เจ้า เจ้า กะเดี่ยวสีล่ม ล่ม ล่ม เจ้าของไฮ่ เจ้าของนาก็เอากะสตางค์ปิ๊ก บ่ได้หาบขึ้น หลองข้าวก็ขายไปเป๋นของเก่าหมดละ บางพ่องก็ขายเขียวก็มี ข้าวบ่าเดี่ยวนี้ก็บ่ฮู้อันใดเป๋นใหม่ อันใดเป๋นเก่า มันบ่หอม แต่อู้หื้อฟังว่าเมื่อก่อนเปิ้นมี แต่เฮาก็บ่ละเนาะ ไปวัดวันพระวันศีลตี้จะเถิงนี้ ก็มีข้าวเปือกก็เอาไปหั้นหน้อย ข้าวสารหั้นหน้อย เปิ้นจะตั้งไว้หล่อข้าวล้นบาตร ต๋ามคติหื้อมันมีเหลือล้น มีกิ๋นมีใจ๊เหลือล้น นี่ก็ฝากไว้กับทุกท่าน บางวัดเปิ้นก็อาจจะเก็บขอเมตต๋าเงินประจ๋ำปี๋ เมื่อก่อนนี้เปิ้นจะขอเป๋นข้าว ข้าวเปือก ข้าวสาร ข้าวเปือก ตี้มีนานักหน้อยก็อาจจะขอสองถัง สามถัง ตี้บ่มีก็ขออยู่ถัง เอาไปหยังตุ๊ลุง แต่ก่อนเปิ้นก็เอามารวมกั๋นเป๋นข้าวดอยก๋องอย่างม่อนดอยนี่ แล้วก็ขาย ขายแล้วเอาไปไหน ก็เอาสตางค์นั้นน่ะมาเป๋นก๋องทุน ไปกิ๋นไปตานปอยหลวง ก๋าสรงน้ำพระธาตุ วัดวาอารามต่างๆ ก้าน้ำก้าไฟ อันนี้ก็เป๋นแนวปฏิบัติแต่เดิม แต่ปัจจุบันนี้ก็เปลี่ยนจากเข้ามาเป๋นของเป๋นปัจจัย ศรัทธาแต่ก่อนเปิ้นฮ้อง บ่าเดี่ยวก็เหมือนกั๋น แต่ว่าแต่ก่อนศรัทธาประจ๋ำ วัดใผวัดมัน หรือใค่ตานต่างวัดก็ได้ แต่หลักๆ ก็วัดประจ๋ำของใผของมัน หลังคาละ 100 กา 200 กา เต้าใดกา ต๋ามตี้มติตกลงกั๋น นั้นก็เจิญจวนเน่อ ไปวัดในศีลหน้านี้ อย่างศรัทธาวัดวังสิงห์คำเฮานี่ก็เหมือนกั๋น ตี้ฟังอยู่ ก็เมตต๋า ปี๋นี้ตางวัดก็ขอเมตต๋าทุกหลังคาเฮือนตวย เอาไว้เป๋นก๋องทุน ปี๋นี้ปอยหลวงก็นัก ปอยล้อก็หลาย สรงน้ำพระธาตุก็นัก ต้องใจ๊ปัจจัย ก็ฝากไว้กับทุกท่านเน่อ ขออนุญาตไปตั๊กไปตายเนาะ เวลาก็เบ้ย ก็เดี๋ยวจะหมดเวลาละ ตั๊กตายปี้น้องญาติโยมศรัทธาตางหน้าจอก่อน วันนี้หลวงหลาย หน้าจอเฟซบุ๊กไลฟ์ แล้วก็เดี๋ยวก็จะไปตางบ้าน เป๋นอย่างสถานีวิทยุ วันนี้ทดเวลา วันก่อนเมื่อบ่มีถ่ายทอดก็เลยบ่ได้จัด โอ้ วันนี้หลายเน่อ เจริญปอน คุณโยมสมทรง สิทธิตา เจริญปอน โยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า เจริญปอน ปี้หนาน อีโสม เตปิน ตะวาปะกั๋น อ่ะ โดนปี้หนานขี่ เฮาบ่จะไปลักมอบ ปี้หนานนิมนต์มาตางเพลเน่อเนี่ย น่าฮู้จักหมู่ อันปู่จ๋ารย์นี่ก็บ่ใค่ฮู้จักนะ เฮากำลังจะมอบอยู่ตังทุกตังมุมไปอู้ จะ ปุ้น เอาไปนั่งตังหน้าปุ้นนะ อุดแดพ่องเล่นพ่องเน่อปี้หนาน วันนี้ปอตะไดพ่องบ่ฮู้ สาธุเน่อ กราบไหว้สา ปี้หนานบ่ใหญ่ เตโจกับจันตา กู้บุญญา เปิ้นเป๋นเจ้าบทเจ้ากลอน บ่ได้อ่านละ เดี๋ยวก็ไปอ่านพวกคนเดียว เจริญปอน โยมแม่อุ๊ยน้องแฮกเกอร์ แม่อุ๊ยน้องแฮกเกอร์ เจริญปอน คุณโยมทองคำ ทิวงศ์คำ ถวายการต้อนรับต้านเจ้าพระครูสิริวัชิโรภาส อาเสี่ยละปูน สันป่าฝ้าย สาธุครับ ตุ๊ลุงในวัง สาธุ ไหว้สาครับ เจริญปอน โยมแม่ปราณี พยัคฆไคหพลเน่อ เจริญปอน โยมแก้วรอดสการ เจริญปอน แม่สุปราณี รูมา เจริญปอน โยมแม่ปั๋น มีงาน เจริญปอน โยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลม ดอยซิว เจริญปอน ปี้อ้ายปฏิบัติ ยาสมุทร ปี้อ้ายต่าย เจริญปอน ถวายการต้อนรับเน่อ ตุ๊ลุงปากแงะ หนาวก่อตุ๊ลุงตะปุ้น บรรยากาศเปิ้นม่วนนะ ขอประทานอภัยเน่อ มาละ ขะลงขะลงไอละ ตุ๊ลุงปากแงะ เจ๊านี่บรรยากาศเปิ้นม่วน เปิ้นมีร้านกาแฟ กาแฟปากแงะ จิบกาแฟถ้าจะลำ ถวายการต้อนรับหลวงป้อต้านพระครู อะหยังก่อ ต้านรองเจ้าคณะอำเภอสันทราย พระครูพิพัฒน์ศิลสังวร นะ มันจังลืมนะ ขอถวายการต้อนรับหลวงป้อเน่อ เจริญปอน โยมแม่ปราณี พยัคฆไคหพล สาธุ ต้านพระครูเจ้า เจริญปอนแม่เน่อ เจริญปอน โยมแม่ครูเหรียญทอง จันที กราบไหว้สาเจ้า เจริญปอน โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว เจริญปอน โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอน โยมสำรวย เนี่ย ก๊อกแก้วกะ กราบไหว้สา สาธุ เจริญปอน เจริญปอน โยมปี้หมอ มัทนา อำพันธ์ กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอน แม่เลี้ยงชิดชบา กราบไหว้สาเจ้า สาธุ เจริญปอน โยมป้าพักเน่อ โยมปี้สายจันทร์ บุญยวง โยมป้าพัก กราบไหว้สาเจ้า สาธุ เจริญปอน โยมแม่ดำรง มูลศรี ก่ำลังฮับชมอยู่ สาธุ เจริญปอน ยายเพลิน เปื้อนเกษตร เจ เจริญปอน โยมตู่สุรัตน์ เสาคำ กราบไหว้สาครับผม เจริญปอนเน่อ เจริญปอน โยมจันทร์สาย แปงหลวง ไหว้สาเจ้า สาธุ เจริญปอน ค่ะ เดี๋ยวก่อนเน่อ เดี๋ยวก่อน ฟังเตื้อ ฟังเตื้อ ตั๊กต๋อนนี้มาแล้วก่อน เจริญปอน โยมเพชร เจริญปอน คุณครูประนอม อุ่นเรือน กราบไหว้สาเจ้า สาธุ เจริญปอน คุณโยมสุพรรณี กราบไหว้สาเจ้า สาธุ เจริญปอน ป้อเลี้ยงพิทยาจารย์ ต้านป้ออาจ๋ารย์ชนพัฒน์ อุดมสิริโชค กราบไหว้สาตุ๊ลุง สาธุเน่อ วันนี้ไปตางใดจ๊ะ นี่เปิ้นนั่นก็เสียงทองเหมือนกั๋นนะ โฆษกพิทยาจารย์ เสียงทอง เจริญปอน โยมสลินทิพย์ บุญเลิศ เจริญปอน โยมปี้มยุเรศ เตชะพงศ์ สาธุ เจริญปอนเนาะปี้เน่อ โอ้ วันนี้นาบุญ โยมปี้ได้เข้ามาส่องผ่อ บุญฮักษาอยู่ดีมีสุข สุขภาพสมบูรณ์แข็งแรงเนาะปี้เน่อ ว่างๆ ก็แวบเข้ามาในวังพ่อง เจริญปอน โยมขวัญ อินตยศ น้อมกราบไหว้สาครับตุ๊ลุง เจริญปอน แม่เลี้ยงดาหวัน คำวัง น้อมกราบไหว้สา สาธุ เจริญปอนเน่อ อันนี้ตางเฟซบุ๊กไลฟ์ อาจจะขาดตกบกพร่อง ก็เดี๋ยวจะไปลืมผ่อแหมกำ แล้วก็ค่อยไปคอมเมนต์เนาะ อ้าว ไปตางบ้านตางจอง ไปตางบ้านตางจอง อ้าว เข้ามาใหม่ ตะกี้ยังไปตะแรด ตะแรด ตะแรด เหลือเวลาแหมน้อยเดียว อ้าว เข้ามา ใผจะอู้ตวยตุ๊ลุง 0817836540 0817836540 ใผจะอู้จะจ๋ากับตุ๊ลุง อ้าว เข้ามา มีไหม ถ้าไม่มีจะได้ร่ำได้รา เจริญปอน มาแล้วครับ มาละ เมืองแก๋น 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 เมืองแก๋นพัฒนา สาธุ เนี่ย แฟนคลับตัวจริงจากเมืองแก๋นพัฒนา มีแหมก่อ สายเดียวเตี้ย ไปโผล่ตางเฟซบุ๊ก ตางบ้านหายแซบละ มีแล้วเนาะ บ่มีก็จะได้ร่ำได้ลากั๋นเน่อ ไปลืมเน่อ วันพระวันศีลหน้านี้ ไปกิ๋นไปตานขันข้าวขันน้ำ หื้อป้อหื้อแม่ หื้อบรรพชนเน่อ เดือนสี่เป็ง เดือนสี่เป็ง หนาว เผาหลัวหิงพระเจ้า เจริญปอน ไหว้สาเจ้า ไหว้สาเจ้า มาละเจ้า นางชาวจันทร์คำแฉ่งบุญ สาธุเจ้า เออ จบละ แฉ่งคำมาแล้วก็จบละ หมดเวลา เวลาหมดวันนี้ นำรายการจากครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาไปก่อนเน่อ ปะกั๋นใหม่ในวันว่างต่อไป วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ